มื้อนี้คืออยากปลาดุกค่ะทุกคนค่ะ แมวก็เลยไปซื้อปลาดุกมาที่ตลาดเนาะทุกคนเนาะ เดี๋ยวมื้อนี้เฮาสิเอามาเฮ็ดนึ่งปลาบ่ นึ่งปลาดุกเนาะ โอเค ไปทำกันเลยค่ะ เอียบปลาค่ะ อันนี้ก็ตามสไตล์เลยเนาะ ผู้ใดมักแบบใดก็แบบนั้นเลยค่ะ แมวจะใส่ผงนัว แล้วก็รสดีนิดหน่อยนะจ๊ะ แล้วก็ย่องๆๆๆเลยค่ะ ให้มันเข้ากันแล้วเราก็พักไว้สักแป๊บหนึ่ง กับนึ่งปลาของเฮากะสิใส่ผักค่ะทุกคนค่ะ อันนี้เห็ดนางฟ้าเนาะ นี่ แล้วก็สิเป็นอันนี้เขาเอิ้นบักน้ำค่ะทุกคนค่ะ บักน้ำน้อยๆ น่าจะอ่อนอยู่เนาะ แล้วก็อันนี้เอิ้นอิหยังนี่ บักอิหยัง บักงูเงี้ยวบ่ บ่รู้บ้านอื่นเอิ้นจั่งใด แต่ว่าบ้านนี้เอิ้นบักงูเงี้ยวค่ะทุกคนค่ะ ผู้ใดฮู้ก็เม้นบอกแหน่เด้อ เผื่อมันเอิ้นบ่คือกันเนาะ นี่ใส่ไปเลย แล้วก็ล้างเลยจ้ะ เอาปลาใส่ลงไปในซึ่งเลยค่ะทุกคนค่ะ นี่ ให้น้องนอนแบบนี้เลย สองตัวเด้อวันนี้นะจ๊ะ นี่ไง แล้วก็ใส่ผักลงไปค่ะทุกคน เอาไว้ข้างๆ เอาไว้ข้างๆเลย ผักอย่างต่างๆนะคะ นี่เลย โปะน้ำนิดนึง อ่ะ นิดนึง ไป เอาไปนึ่งเลย นี่ แล้วก็ปิดฝาไว้ค่ะ ระหว่างรอนึ่งปลาสุกค่ะทุกคนค่ะ เดี๋ยวเฮาสิมาตำแจ่ว ตำเลยค่ะ นี่ บักพริกนี่คั่วไปแล้วทุกคน ตำไปโลด มาปรุงเคียงค่ะทุกคนค่ะ แจ่วนึ่งปลาของเรา ง่ายๆ สไตล์บุญรัตน์เลย ใส่ผงนัวก่อน แล้วก็ใส่น้ำปลา หลายๆจักหน่อย ให้มันเป็นน้ำคลุกคลิก อ่ะ แล้วก็จะใส่มะนาว บักนาวนี่คือปาดไปแล้ว ใส่มะนาวนิดนึง พอก่อน โคเล่ โคเล่ ขอซิมมือในจักหน่อยเด้อทุกคน โอ้ อร่อย เสร็จแล้วจ้า นึ่งปลาของเรา เสร็จแล้วจ้า กับข้าวแลงของเฮาค่ะทุกคนค่ะ เดี๋ยวเราจะไปกินข้าวกันแล้ว บุยบุย